정장을 한번 내보도록 하겠습니다. 뭐야, 그 동영상이야? 그냥 동영상 찍는 거야? 자, 어떤 거 해볼까? 아, 이거 할만하네. 근데 보통 원래 세워서 피는데 우리 기술이 없기 때문에 이렇게 한번 펴보도록 하겠습니다. 저번에도 옛날에 한번 이렇게 했던 것 같은데. 아, 이거 보자. 감치는 거. 자, 육군 동장의 힘을 보여주지. 야, 이거 조심. 장난 아닌데? 다시. 이게 원래 한 번에 갈라지긴 힘들어. 이 정도면 굉장히 잘하는 거라고. 딱 세.